멈추지 않는 기침 꼭 진료받으세요. 멈추지 않는 기침 왜 계속될까요? 감기나 독감으로 생각하기 쉽지만 심각한 질병의 신호일 수 있습니다. 기침이 3주 이상 지속되면 만성기침으로 보며 다양한 원인을 의심해야 합니다. 흔한 원인은 감기 후 기침입니다. 감기 후에도 호흡기 점막 과민 반응으로 기침이 이어질 수 있습니다. 알레르기, 천식, 역류성 식도염 등도 흔한 원인입니다. 알레르기는 특정 물질에 대한 과민 반응으로 기침을 유발하고 천식은 기관지 염증으로 기침, 호흡 곤란을 동반합니다. 위산 역류하는 역류성 식도염 역시 기침을 유발합니다. 폐렴, 만성기관지염, 폐암 등 심각한 질병도 만성기침 원인일 수 있습니다. 흡연자는 만성기관지염 위험이 높습니다. 기침과 발열, 흉통, 객혈 등이 있다면 즉시 병원을 방문하여 진단을 받아야 합니다. 멈추지 않는 기침 어떻게 치료해야 할까요? 원인에 따라 치료가 다릅니다. 감기 후 기침은 수분 섭취와 휴식으로 호전될 수 있습니다. 알레르기, 천식, 역류성 식도염은 약물 치료로 증상 완화가 가능하며 생활 습관 개선도 필요합니다. 폐렴, 폐암은 전문적인 치료가 필수적입니다. 만성 기침은 참는다고 해결되지 않습니다. 원인을 파악하고 적절한 치료를 받는 것이 중요합니다. 3주 이상 기침이 지속되면 병원을 찾아 전문의와 상담하십시오. 건강한 호흡을 응원합니다.